ขนงูอะนี่งูมึงละเอ้ยงูตะเคียนดูจีเคลียร์น้องเลยเนี่ยบานพกเท้าป้าเจ๊เอ็มเคยมาบานซีเจ๊เว้ยโอ้นักเคยไงตัวบัวบัวมโอ้นะจะทำพกเท้าดังตะเอ็มมองตัวบัวบัวสั้นใส่กินมาตึงยุบเราเลยเดี๋ยวไปนะมาตึงยุบเขาได้ให้ยุบไปมาเถอะไอ้มาเอามีนกาหน่อยมีนกาเดียดจังบุบวนไอ้เตาจะทำเอาโต๊ะป่ะเมารัวตายระบาดหูมันมันรู้ให้ซาหูไปมันรอระบาดหูรอไอ้จ๊ออะไรเนี่ยมาเตาไอ้เมย์ยังปกไปตะกูนไอ้เคยตะกูนเช็คใช่ยังนะตะกูนละอ๋อเนี่ยนั่นไงน่ะกูดบอกยังดำอ่ะรอรอได้พี่โอ๊ตตะกูลนั้นบ่ซั่นยัวตบหูบอยู่มื้อพกเช้าบ่จะแอมบ่ให้มาบัวนะอันเมมาเก้บ่งเก้นั่นนี่เฮ้ยมีหน้ามีตาไหนนี่ไอ้ซอดำมีนตะติ๋งจำพกเช้าหอมเนาะอะแต่ญ่ำระบอลิเคยญ่ำระบอบ่ายตะกูลนี่โอ้ตะกูลนั้นตุกมาโดบซั่นตั้งจำมาไว้จำญ่ำช่วยบ่ายให้ตะกูลนี่ยัวตบตบอยู่มื้อพกเช้าดังแอมบ่ยัวบ้านตะกูลสรับมาจองตบพกเช้าน่าติเด้อืมบ่របស់ស្រាប់អីមកចែកចាយមកត្រួយវាល្អល្អមែនតើនេះត្រួយវាសោះជាងមកខ្ញុំទៀតចង់និយាយចាយើងច្រាំច្រាំហុកឆៅភូមិជាមួយបលែបលែយើងធម្មជាតិអានេះសិតតែធម្មជាតិសតយត់បានជីបាច់អីចឹងណាអត់បាច់ជីទេធម្មជាតិហ្មងមានត្រួយធំទេមានអីចឹងណាឆ្ងាញ់ណាតើអានេះធ្វើឲ្យខ្ញុំឲ្យហូបណែខ្ញុំធ្វើខ្ញុំហូបណែព្រោះខ្ញុំហត់ហ្នឹងឥឡូវធ្វើខ្ញុំឲ្យហូបណែតើចាញ់ខ្ញុំជួយធ្វើតែខ្ញុំបាច់ទីគាត់ផ្លែតទេអូមិនបាច់បែងផ្លែតទេមកយកមកក្តាប់យកមកក្តាប់ហើយអញ្ចឹងដូចអាណាត្រួយសោះសោះមកយកមកហូបមកមកមកអូលឿនណាស់ណាស់ណាស់អូមើលឡាយធម្មជាតិយើងអែមែនតើនេះពិសេសត្រួយកធំទេនេះណែអូនអាណែមើលអូខ្ចីខ្ចីហ្មងនេះគឺតែជប់អូនបកគួយគួយឃ្លានហើយរស់ណឹកទៀតមិនដឹងថាឃ្លានអីតគួយចោះគួយឡើងបាននឹកឃើញថាអូឃ្លានប្រហុកឆៅអឺមកញ៉ាំចានអោយក្បាលបន្លែរបស់យើងតគួននេះធម្មជាតិសុតសុតណាអត់មានបាជីបាអីទេថ្ងៃនេះអាលឹកនេះក៏ធម្មជាតិហើយត្រប់នេះក៏ធម្មជាតិដែរតែមិនដឹងតោះឥឡូវយើងរៀបចំប្រហុកដើម្បីច្រាំវាតែម្ដងទៅហុកយើងប្រហុកសាច់ទេប្រហែលប្រៃបន្តិចយើងប្រើប្រហុកសាច់ហ្នឹងប្រហុកសាច់ហ្នឹងលឺម៉ែខ្ញុំក៏ថាឆ្ងាញ់ណាស់ប្រហុកសាច់ហ្នឹងខាងជាងអាប្រហុកយើងធម្មតាវាប្រៃវាប្រៃយើងដាក់ស្ករច្រើនទៅអូនយើងច្រាំវាច្រើនទៀតព្រោះបងឃ្លៀនដាក់មកក្នុងចានទៅប៉ានេះមកឲ្យហុំអស់ហុំព្រោះវាប្រៃដាក់ច្រើនឆ្ងាញ់ទៅខ្ញុំឃ្លៀនដាក់បន្តិចទៅវាអត់ចិត្តប៉ានេះបញ្ញាបានដាក់ច្រើនមែនតើខ្ញុំដាក់គ្រឿងទៀតទៅវាច្រើនអូចឹងអានេះមិនមែនដាក់ទៅនៅតែប៉ុណ្្នឹងឯណាអត់ទេចាំបានមកកូនចានអត់ទេបាទអូនេះឃើញហុកសាច់យើងមិនហត់ចាំច្រើនទេឃើញខ្ញុំគិតថាហុកឆៅហ្នឹងគេច្រើនទៅប៉ុណ្ណានៅប៉ុណ្្នឹងដាក់គ្រឿងទៀតទៅវាច្រើនស្រួលកន្លះកូនចានជុំពេញទៀតនេះហុកប៉ុណ្្នឹងឯងខ្ញុំមិនដឹងវិញខ្ញុំធ្វើហូបអញ្ចឹងវាច្រាំច្រាំហូបដល់ហូបមិនហ្នឹងហុកប្រៃម្លឹងហ្នឹងហូបលើតាកញ្ច្រាំហុកឆៅចិញ្ច្រាំហុកឆៅអឺខ្ញុំឃើញបងខ្ញុំណាគាត់ហាមគុណតក្កៃដាក់ជាមួយប្រហុកហ្នឹងឆ្ងាញ់ណាដាក់គុណតក្កៃទៀតចាឥឡូវខ្ញុំហាត់ហាត់ដាក់អាហ្នឹងដូចទឹកប្រហុកបាត់ហើយអូនមានទឹកប្រហុកទេអាហ្នឹងគេត្រាំហុកឆៅក៏យើងដាក់បានដែរអូអាហ្នឹងអឺជាមើខ្ញុំធ្វើឲ្យបងឯងហូបដឹងថាតានេះឆ្ងាញ់ហ្មងអូនឃើញថាយើងហាន់គុណតក្កៃយើងបានរួចរាល់ហើយឥឡូវយើងហាន់ទឹមដាក់ម្ដងហ៎ហើយយើងដាក់គ្រឿងក្រៅអីទៀតដាក់បច្ចេកដាក់ស្ករអីចឹងទៅអូអឺដាក់ណៃច្រើនទៀតចាអូវាកុំឲ្យវាឆ្អាបអីចឹងណាអូដាក់ម្ទេសប្រហែលគ្រាប់ហ្នឹងដាក់ម្ទេស2មួយគ្រាប់អីចឹងទៅបើបងឯងហូបអត់ទៅបានទេយើងដាក់ទីតាមណាអូនេះត្រប់យើងទុកជលក់ជាមួយផុកឆៅរបស់យើងអែមតែណាជិលវក់ត្រប់ក្រោះកោអូមើលវាយ៉ាងទលូទលូអូនអូយហេហេនិយាយត្រប់កដោកូអត់ថាណាម៉ៃមានអត់ណាម៉ៃមិនគេហៅត្រប់កដោកូមិនត្រូវអូន
ยังอัดเท้ายัยตรอกกระดอกโกปิ้งปิ้งหมดยังเตวีอัดรัวสนับเดียวเลยอัดรัวสนับห้าวไอ้เกย์จ่อยังเท้าห้าวตรอกประดับเพชรโกหรือมวยกับตรอกพราวโกผมเอาวีตรอกกระดอกโกกระดอกโกวีดักสายเป๊กวีอัดรัวสนับเตกุมใจกระดอกกระดอกเบี้ยโอ้ยยังใจตรอกพราวกุมใจกระดอกโยเลยเช่าฮะไอ้กูเลยไหมเลยไงไอ้เจอนักแก่ทำเอายิมหาตรอกกระดอกโกให้คนอ้ายยังใจบัดมีหมดสบไม่แต่หมาล้มเอาแล้วนักเก็ตเฉยอะเราอะไรน้องเต้าปลาปนัยค้ากับอ้อนใจขโดขโดวิ่งอ้อนล้อยึดตรงที่พอกใจกันนาได้ยึดใจขโดบอกเป็นลื้ออ้อนล้อเตะยึดจิตใส่ยาตรงใจขโดจังเตยอยู่เลยขโดโก้ยึดตรงใจตรอกพอกโก้เกะเฮาตรอกมันเกะเฮาจังอยู่เลยอืมอะไรจังอันไหนเต้าโดเวงกุมอ้อยเต้ากุมอ้อยเฮาตรอกขโดโก้จังเต้ายังเต้าเฮาตรอกพลาวโกยเลยใหญ่จานที่ยอมเตียนใหญ่รวมตรอกดอกโกนะอันนั้นใหญ่เขาย้อมปลาตะแหน่งเนี่ยเลยคล้ายกับใบเฮาเชียงนะเกี่ยอัดรูดสะดักอัดรูดใหญ่บัดปีงอ่ะสุดไปแต่หมัดย้อมปลาอันนั้นใหญ่กระโดกระโดกใหญ่รอเต้ตรอกดอกโกยังเต้าใหญ่พลาวเชียงนะเลยคล้ายเต้าใหญ่ตรอกพลาวโกลื่นเอาแล้วยังจะนำพวกยังมันต่อติดเต้าใช่ใจมือบ้านไอ้หนอนไอ้เนี่ยเหมือนลักบะเยอะไงจำนองไม่แต่แต่ลักเปียดอ๋ออะลักบะงั้นไอ้ปูจีปีเหมือนอ่ะอ๋อจิตขวบไปอ๋อจิตจะบ่อยนี่อู้หูอู้หูอะลักเป็นต้มไหมน่ะอืมอ่ะปั่นยังไงปิ้งงั้นหมดทางน้ำมันน่ะลักจียืนตัวโอ้แต่ละวันนี่ยังมีดังเชียนนะดังเชียงวอนตัวนี้ยังจะบอกอันเชียนเชียงวอนนั่นก็พร้อมเชียนได้ไหมย่อมเนี่ยดำเอาไม่เตะปูอันไหนเมื่อน่ะโอ้ยคนเป่าต้องยิ้มแท้อลักนั่งคิดปูให้มันกินจะบอกจังกระบวนไหนก็จะจังกระบอกจังจังละตั้งแต่อันไหนก็มีกระบวนได้แต่ก็มีกระบวนนะละกิปูจีปีจะนะปูจีบวนให้มันจัดจะบอกให้จัดอ่ะไม่กันอันนั้นวิสรูจัดนะท่านยังวันมกปีจัดแต่ให้ยังวันมกมวยจัดเตียดนี่จัดจังเลยอันนี้อัดใจดึงมันตอนนี้มันจะดึงมันไอ้เต้เติมไปไอ้มวยเต้สรูจัดเลยนี่ไม่บาดจัดโดยจัดพอวันไหนจะทายหน่อยจ้ะจะทายได้จะทายมันจับหนึ่งมันปนายมันจับไปถึงก็ดักเรื่องของอ๋อได้ยมยัวกันละจานน่ะเรียนในยมโฮปติดใช่ปนัดจัดเต้จะไม่มาได้สกอร์ดำเกงแต่โฮปต้องมีสาววายโฮปหายจานยมดักเรื่องอ๋อได้สุดได้สาวยมไปตัดชายเต้โอ้ยชายคือยมเต่านี่จะจะบอกให้ยมโนมันได้ยมจะลุ่นน่ะฮะยมเฮาเลยคือพวกชาวนี่จังสตรอกตึกหมดมุนแน่เลยนึกละจีลิมจานไปบ่ายจานละจีบ่ายจีบัวพร้อมจีดกรอนนั้นปลาละจีจานน่ะจ้ามันจะคิดไอ้เรื่องกับฮอลกับไฮทีเนี้ยไอ้กับฮอลแมนแต่ต้องคือกับฮอลกับไฮอันนั้นมันจีดมาเต้ยังดักเลยต้องจับดับกรอบไปแล้วยังจับดามดักชิคอยังโจรมั้งเนี่ยដាក់ស្គរច្រើនអញ្ចឹងណាដាក់ទៀតមែនព្រោះថាប្រហុកយើងយើងប្រើប្រហុកឆៅអញ្ចឹងច្រើនបងនេះប្រហុកយើងរួយហ៎រួយហ៎ចាតោះឥឡូវច្បាច់ជូដាក់ហ្មងទៅបាច់មែនអូយយីទំនងនេះគាត់ឃើញចង់ស្រក់ទឹកបាត់បាត់ហ្នឹងអើយនេះគាត់ឃើញដល់តែអែនយើងដាក់រៀងជូតិចមិនឆ្ងាញ់ដាក់ជូរហើយគេថាអុយយើងជាតិវាអែមហ៎ប៉ណ្ណឹងមកអូយអែមមែនតើនេះព្រោះគេញាក់សាច់មកណាតែញេវ៉ាវអូយញាក់ណាអូមើលវាភ្លុកមុនគេភ្លុកអ្ហាអូអូនឃ្លានហើយស្លាប់ព្រីលោកអត់ទេឃ្លានឯងខ្ញុំខ្ញុំមកម៉ាត់ខ្ញុំអឺអត់ឯងហ្នឹងឃ
clean rồi mình đã tích chứ. À đã chưa ăn nào phải. Ồ này. Này chân mòn. À tuần này ha. Chân mòn. Mày mày mày. Nhanh nữa. Ủa, tụi mày đâu? Mày. Không có chán. Ở đây phụ sân. Phụ đâu nè nè. Cầm tháp phụ tia đấy. Phụ bán. Loại cha này chàng. Loại khác. Việt Nam đấy. Mùa lắc lắm. Ai muốn mẹ chín tan ồn hai ấy mở tới tùm non bên trên này học chín trăm mà dưới ui hơi nó sợ buồn này cuốn quăng chín hộp liền chín nhom như này cho bơ 200 trăm cả trọt đỏ phù vào dưới tùm non này chín tan ไปเนาะไปเนาะไปมาเตะยิ้มท่าหกตะปลายพรมจีดอ่ะอันนี้ไม่โยอันนี้มาเนี่ยน่ะอันนั้นเป็นพรมจีดเลยน่ะใบพรมจีดอันนั้นพรมกาไหมจังพรมจีดสิงห์ออกโอ้ยโคโค่จังโคกับพรมจีดเลยในพรมเทศพรมจีดน่ะอันละพรมจีดตรอกพรมจีดเชิง ขบายหอบถึงร้องทำได้เนาะทำได้อืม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 
าหาหมองอ่ะให้เป็นสะดวกแต่หมองเตาจืดห้าวจากรูคุณไทยเดียวเนี่ยแอมตาหนานี่ตรกน้ำเดียวเดียวคือคุณไทยเนี่ยน้ำอะไรเนี่ยน้ำปรุงนะอ๋อคุณไทยจืดแมนเทนจืดห้าวแล้วเนี่ยจังสุฮัลฮัลไหมจังสุว่าอะไรเรื่องวิ่งน้องโอ้ยอะไรก็ไอหมอเนื้อเต้าปลาไหลมึงน่าก็ทานได้เนี่ยเข้าสารับแอมด้านโอ้ยโอ้โหเนื้อใสเนี่ยข้างเข้าขึ้นด้านโอ้